ครับ ขอกราบสวัสดีเอฟซีทุกท่านนะครับ ขอต้อนรับเข้าสู่ช่องโอปอพารวยนะครับ วันนี้โอปอพารวยก็จะพาเอฟซีมาตามหาเลขสูตรนะครับ ของบ่าวทุ่งนานะครับ ครับ ขอขอบคุณทีมงานนะครับ ที่ได้ให้โอกาสพาทางแอดมินมาสถานที่แห่งนี้นะครับ คือเป็นนาของบ่าวทุ่งนานะครับผม เพิ่งมาเป็นครั้งแรกนะครับเอฟซี แต่ได้ยินมาว่าแตกทั้งบนทั้งล่างนะครับ เข้ามาประจำเลยนะครับ เป็นเลขสูตรนะครับเอฟซี ครับ ใครที่เข้ามาแล้วก็ขอฝากกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ กดกระดิ่งแจ้งเตือนนะครับ เพื่อเป็นกำลังใจให้กับช่องโอปอพารวยและทีมงานด้วยนะครับ ทางช่องก็เสนอไว้เป็นเพียงแค่แนวทางนะครับเอฟซี โปรดใช้วิจารณญาณในการรับชมครับ อันนี้เป็นเลขสูตรนะฮะ ตัวเลขอาจจะมีหลายตัวนะครับผม ก็ให้เอฟซีพิจารณาดูนะครับ ถ้าชอบก็จัดนะครับ ถ้าไม่ชอบก็ผ่านนะครับ เป็นเพียงแค่แนวทางเท่านั้นนะฮะ ครับ เอาเพื่อเป็นการไม่ให้เสียเวลานะครับผม เดี๋ยวเรามารับชมรับฟังแนวทางของบ่าวทุ่งนานะครับผม สวัสดีครับ สวัสดีครับ สวัสดี ครับ สวัสดีครับ สวัสดีค่ะ สวัสดีครับ บ่าวทุ่งนานะครับผม บ่าวทุ่งนาเนาะค่ะ มื้อนี้มาพ้อมาตามหาบ่าวทุ่งนาจนเจอนะครับเนาะ ค่ะ เลยสอบถามว่าเลขเพิ่นเข้ามาจักงวดนะครับ ตั้งแต่เฮ็ดมานี่ สูตรนี่พิเศษมาจากทางใดเนาะครับเนาะ ก็สูตรคำนวณเองเนี่ยแหละครับ โอ้ เป็นสูตรคำนวณเองเนาะครับเนาะ ค่ะ ได้มาคำนวณเอง เข้าตลอดเนาะค่ะ เข้าตลอดบ่ครับ ก็พอใช้อยู่ครับ โอ้ พอใช้อยู่ครับผม ก็บ่ถึงว่าเข้าถึงทุกงวด ก็บางงวดก็มีหลุดคือกัน ครับผม ธรรมดาเนาะ ธรรมดาเนาะครับเนาะ ตัวเลข แต่ว่างวดที่แล้วเข้าแม่นบ่ค่ะ งวดที่แล้วก็เข้าครับ โอ้ยค่ะ อยากพาเอฟซีมาขอสูตรแม่นๆ ค่ะ เป็นแนวทาง งวดก่อนมันจะเป็น ฝากเอฟซี ครับ มันเป็น 068 บ่ล่ะ โอ้ เอาเบิ่งสูตรของเพิ่นเนาะครับเนาะ ครับ เอฟซีเพิ่นเขียนให้ มันก็ 6 7 8 9 0 1 นี่เป็นวิธีเขียน ครับ สูตร มันออกตัวเล่นแล้วฮะ งวดเมื่อกี้มันออก 59 159 159 159 159 กับ 92 เนาะ กับ 92 068 โอ้ งวดนั้นออก 068 ก็ 068 มามัน ออก 159 159 159 ก็ออก 59 ตัวนี้เนาะ ครับ ก็เรียงกันเลยตัว 159 ครับ ครับ แต่คนนี้ก็ งวดนี้นะครับเนาะ นี่เป็นงวด นี่คืองวดนี้ งวดวันที่ 1 กุมภาพันธ์นะครับเด้อเอฟซี มันจะแบ่งเป็นสองสูตรครับ โอ้ แบ่งเป็นสองชุด แต่ที่จริงก็เน้นชุดนี้ครับ ชุดใดมันถืกอยู่เนี่ย เอาตัวนี้แหละติ มันจะเน้นชุดที่สองนี่แหละ เด่นครับ เด่นของสูตร โอ้ 890 ครับ ตัวเด่นของสูตร ตัวเด่นของสูตร ถ้าจับออกมาก็สิเป็น 82 83 84 85 92 93 94 95 96 03 นี่คือชุดเต็มครับ ชุดเต็มนะครับ เต็ม นี่คือชุดเต็มครับพี่น้อง เต็มบนล่างครับ เต็มบนล่าง โอ้ ที่เต็ม เต็มบนล่างเนาะครับเนาะ ครับ เต็มบนล่างวิ่ง 3 4 5 วิ่ง 3 4 5 ถ้าจับออกมาก็คือ จับตัวเด่นออกมาก็คือ ตัวเด่นนะครับ นี่เบิ่งตัวเด่นนะครับ FC บัดนี้ครับ 83 84 85 85 93 94 นี่คือชุดเด่นครับ ชุดเด่น คือคัดออกมาแล้วอันบ่ ครับ คัดออกมา คือเลขใหญ่งวดวันที่ 1 กุมภาเนาะค่ะ คือชุดนี้เลย ครับ มีเด่นพิเศษบ่ครับ 3 7 4 สงสัย ถ้าจับเด่นออกมาอีกก็สิประมาณ วงกลมก็ได้พี่ เออ วงกลมเอา ครับ เอาสีแดงวงกลมเอา ครับ นี่ของเรามีอยู่ มี เด่นพิเศษ มันก็สิเป็น เฮากลมเฮางามๆ นะครับเนาะ มีเด่น 3 83 84 36 03 มีอยู่สี่ชุด 03 กับ 36 ครับ สิประมาณนี้ครับ ตัวขีดเส้นใต้นี่คือตัว โอ้ ตัวขีดเส้นใต้สีแดงนี่คือตัวเด่นพิเศษนะครับเนาะ ตัวเด่นนะครับ เด่นพิเศษ เป็นได้ทั้งบนทั้งล่างบ่ครับ แม่นครับ แต่ตัวนี้ อยากให้เน้นบนครับ เน้นบน ถ่ายได้เลย โอ้ ที่มี 3 กับ 4 นำท้ายนี่ ครับ เน้นบน ก็ 03 กับ 85 นี่เป็นเน้นล่างกับ 36 นี่เนาะครับเนาะ ก็มานำกันแหละครับ โอ้ 03 กับ 36 นี่ แต่งวดนี้อยากหนักทั้งบนนะครับ อยากหนักทั้งบน ครับ วงขีดแดงๆ นี่คือ เป็นการหนักบน เด่น เด่นพิเศษ เด่นพิเศษก็คือ 83 84 03 36 36 03 อันนี้คือเด่นพิเศษ ที่เพิ่นขีดไว้ให้พี่น้อง ครับ มันบ่หลายตัวพี่น้อง อู้ หนาลุ้น เลขสิมีอยู่ สี่หาง สี่หาง แม่นครับ เป็นได้ทั้งบนทั้งล่าง ครับ โอกาสมาได้ทั้งสองนะครับ แต่ว่าถ้าเกิดซื้อหมดนี่เปอร์เซ็นต์ถูกเยอะใช่ไหมพี่ โอ้ จักคู่ค่ะ บ่พลาด บ่พลาด คันซื้อเบิดดีครับ หนึ่ง สอง สาม สี่ ห้า โอกาสพลาดมี 6 7 8 9 1 เปอร์เซ็นต์ครับ 10 คู่ บ่ 1 เปอร์เซ็นต์บ่ต้องเอาไว้ครับ บ่ต้องเอาไว้ เต็ม 100 เลยบ่ แม่นครับ โอ้ โอกาสพลาดนี่ไม่มี บ่มีเลย เอาพิจารณาดูนะครับ เอาเป็นแนวทางนะครับผม อันนี้เป็นแนวทางเลขสูตรของบ่าวนอนนา ผู้ใดตัดเก่งก็ตัดเอาเบิ่ง เออ ชุดเต็ม บ่าวทุ่งนาครับ นี่ เอาบ่าวทุ่งนา นี่ นี่คือชุดเต็มพี่น้อง บ่าวนอนนา บ่าวทุ่งนานะครับ นี่คือชุดเต็ม เนาะ เอฟซี ครับ ใกล้มื้อใกล้เว็น เฮาสิมาหาเพิ่นอีกเทื่อหนึ่ง ครับ ให้เพิ่นตัดลงให้อีก ครับ มื้อแรกแหกหมาน มื้อแรก เข้ามา แหกหมานเข้ามาหาเพิ่น ก็ว่าคลิปแรกทางทีมงานก็ว่าได้เนาะครับเนาะ ครับ ครับ ที่เข้ามานี่ เฮากลับมาพ้อบ่าวนอนนา โดยทุ่งนา เอาบ่าว โอ้ย บ่าวนอนนา บ่าวหยังเกาะ บ่าวทุ่งนา บ่าวทุ่งนาเนาะครับเนาะ เอานอนจะเป็นแล้วมันง่ายกว่ากันไหม นอนก็นอนลงไปยัง เออ บ่าวนอนนาเนาะ นอนนาโลดแล้ว มักนอนนาสิ นอนนา เลขสูตรเต็มเพิ่นมาตัวนี้แหละพี่น้อง เต็มมา ขีดแดงๆ นี่ก็คือ เด่นพี่น้อง ครับ วิ่ง 3 วิ่ง 4 วิ่ง 5 ที่เพิ่นจัดให้นั่นเป็นชุดใหญ่ครับ แต่ว่าตัดออกมาแล้วมีอยู่แค่สี่หาง ครับ อันนี้ตัดแล้วเนาะ ตัดแล้ว ตัดแล้วนะครับ มีอยู่สี่หางครับที่ จังบ่ลายตาเนาะ แม่นอันนี้ลายตา ครับ หลาย เพิ่นก็สิว่าหลายเนาะ บ่แม่น บ่าว เฮ็ดให้เต็ม นอนนาหรือบ่าวทุ่งนานะครับ เอฟซี เต็มเลย บ่าวนอนนานั่นแหละ เอ้า เพิ่นให้เฮ็ดให้เต็มๆ เลยวันนี้ เดี๋ยวใกล้ๆ เราจะมาย้ำอีกรอบ เออ แม่น ว่า เออ จะมีเพิ่มหรือจะมีตัดออกนะครับเนาะ เพิ่มหรือสิตัดออก เพราะว่าให้เพิ่นมั่นใจกว่านี้ก่อนเนาะครับเนาะ ครับ เพราะว่าเพิ่งเฮากับเขามาครั้งแรก ครับผม ครับผม อันนี้ก็เป็นแนวทางของบ่าวนอนนานะครับ หรือบ่าวทุ่งนานะครับผม ที่ บอกเลขสูตรนะฮะ เข้ามาทุกงวดนะครับ FC ตัวเลขอาจจะเยอะนิดนึงนะครับ FC เพราะว่าเรามาทำกันงวดแรกนะฮะ เดี๋ยวใกล้ๆ อีกทีก็เราจะมาย้ำอีกรอบนึง เราจะมาตัดดูว่าตัวเลขจะเหลืออีกกี่ตัวนะครับผม เอา อันนี้ก็เป็นเพียงแค่แนวทางนะครับ FC ถ้าชอบคลิปนี้ก็ขอฝากกดไลค์กดแชร์ด้วยนะครับผม เพื่อเป็นกำลังใจให้กับทางช่องโอปอพารวย แล้วก็ทีมงาน แล้วบ่าวนอนนาด้วยนะครับผม ครับ ขอขอบคุณ FC ทุกท่านนะครับ ที่ได้เข้ามารับชมและรับฟังช่องโอปอพารวยนะครับ เดี๋ยวเจอกันคลิปหน้าครับ คลิปนี้ขอจบไว้เพียงเท่านี้นะครับผม สวัสดีครับ